이번에 저는 마인크래프트 롤러코스터를 한번 타보려고요. 자, 시작하도록 하겠습니다. 일단 지점을 잠시만요. 서바이벌로 바꾸고 3인칭 후방으로 바꾸고 시작하도록 하겠습니다. 시작하겠습니다. 출발! 일단 이 롤러코스터는 제가 마인크래프트에서 만든 롤러코스터이고요. 한 5일 정도 걸려서 만들었습니다. 저기 있는 것들은 저하고 동생하고 방탈출 게임으로 만든 거고요. 여기는 지옥문. 그리고 이제 곧 있으면 바닥으로 떨어질 겁니다. 구름까지 왔고요. 이제 떨어집니다. 하고 이렇게 떨어질 거예요. 툭 치고 와서 이제 쭉 간 다음에 지하로 이렇게 내려가고요. 다시 올라가서 옆으로 갑니다. 복주! 이고요. 올라갔다가 내려갔다가 여긴 양 깎이는 데고요. 와리가리 그리고 쭉 이번에는 제가 만든 요 야생에서의 결과물들입니다. 쭉 가서 내려갑니다. 여기는 제가 만든 닭집이고요. 물풀 그리고 쭉 가서 내려갑니다. 그대로 빙글빙글 돌아서 내려가고요. 여긴 엘리베이터인데요. 올라왔나요? 그러면 이거를 잠시만요. 이거까지 해주도록 할게요. 이건 엘리베이터, 제가 만든 엘리베이터거든요. 됐고요. 자, 이제 다시 3인칭으로 바꿔서 진행을 한번 해보도록 하겠습니다. 자, 가보도록 하겠습니다. 내려와서요. 와리가리 존 지나고 이제 여기서 TNT가 생성이 되는 공간인데요. 보였죠 방금? 펑 지나고 어우 렉 어? 여기 카트 한 개가 있었네요. 여기서 다시 시작할게요.
쭉 가서 여기가 사고가 좀 많은 구간이어서요. 양해해주세요. 내려가서 여기는 제가 하다가 발견한 협곡지형이거든요. 하고 물레베이터를 타고 쭉 올라가서요. 피스톤이 밀어주면 앞으로 가기 버튼을 눌러서 올라가면 됩니다. 자, 이제 거의 다 왔는데요. 이제 내려서 오면은 끝입니다. 요거는 자, 잠시만요. 여기서 요거는 제가 만든 반자동 쓰레기통이거든요. 보여드릴게요. 하다가 이렇게 쓰레기가 생겼어요. 그러면은 이렇게 연결해 놓고 여기다가 쓸데없는 물건을 넣으면은 조금 더 많이 해서 한번 보여드릴게요. 조금 파서 20개로 했으니까 제가 보여드릴게요. 연결하고 쓰레기가 위로 올라가는 거 보이시죠? 그러면 다 하면 없어집니다. 이렇게. 그리고 요건 제가 만든 게임기예요. 뽑기. 뽕. 뽕. 그리고 저기 있는 거는 뚜뚜 형 거 보고 만든 책상이에요. 이 뽑기도 뚜뚜 형의 아이디어를 얻었습니다. 그럼 이제